예, 안녕하세요. 미싱 돌리는 남자 미돌라입니다. 제가 요거는 별도로 좀 말씀드려야 될 것 같아서요. 이게 배기 바지 영상 패턴이거든요. 여기 이렇게 표시가 있어요. 이게 이제 고무줄을 여기다 대고, 고무줄 여기 밑에다가 오버락으로 쫙 받고, 딱 꺾는 선이에요. 그러니까 이게 바지 원래 길인데, 맨 위인데, 요걸 기준으로 저는 5cm 고무줄을 했거든요. 근데 5cm가 흔하지 않을 거예요. 만약에 뭐 2.5cm, 폭이 3cm, 2cm, 뭐, 만약에 그런 거 갖고 계시면, 좀 이제 넓으면 이게 더 예쁘긴 한데, 그런 거 갖고 계시면, 여기 기준으로 해서 여기를 날려보내세요. 5cm, 만약 3cm짜리 고무줄 하실 거다 그러면 여기부터 3cm. 요만큼 자르 거서 날려보내세요. 그 패턴을 쓰세요. 예, 그리고 하나만 더 말씀드릴게요. 이게 허리 밴드가 저는 폭이 5cm짜리 폭에 35cm를 잘랐어요. 길이를. 하다 보면은 당겨서 오발치잖아요. 그 밴드가 좀 늘어나요. 그럼 밴드가 좀 늘어나는 것도 감안하셔서 밴드 길이를 좀 설정하셔야 돼요. 왜냐면 나중에 다 받고 나서 늘어났네 하면서 그때 수정하려면 다 오버로 다 쳐있기 때문에 그 뜯어내기 쉽지 않아요. 약간 내가 원하는 치수에 한 1, 2cm 정도는 좀 짧게 밴드를 자르세요. 이 땡기고 하면은 좀 약간 늘어지는 경향이 있으니까 참고하세요.